হাবিরে সন্ধ্যার শুভেচ্ছা। নুংশি সন্ধ্যা। আজিকা আমার ঘোড়ামারার সম্মানিত পৌর সম্পাদক সুশীলদার ঘরে আসর বসি। ইন্ডিয়াত্ত আছে আমার দিলীপদা আছে, দিলীপদার সহধর্মিণী বুঝিও আছে আনতে। আমার লইয়া অনুষ্ঠান আমি হাজাছি, অনুষ্ঠান আজ চলের, হাবি আমারে আশীর্বাদ করে দিবা। অনুষ্ঠান সাদিক। এই আমার বুঝি হয় রে, দিলীপদার বুঝি হয়। Hello, hello. বাংলাদেশ আছে, তারা থাকা দরকার। আর এই অনুষ্ঠানের না বাজিলে অনুষ্ঠান প্রাণবন্ত না। তবলা বাদক, তবলা শিল্পী নবকুমার দা, মনোদার শ্রদ্ধা করি। আগত এলা দেবী আমার বাংলাদেশ, ভারতর নাম করা শিল্পী গো সুনীতি সিনহা। আবক্সা থাকা দরকার। Hello, hello. আহা। আহা। আজি অনুষ্ঠানত রয়ে গেছে আমার আর এক সম্মানিত ব্যক্তি আগো, বাণীবিল গাঁৱর আমার রবি কুমার সিংহ, বিশিষ্ট পালা কীর্তনীগো এবং স্কুলর মাস্টারগো। তাও আজিকার জারণ, তা অপেক্ষা করে আইছে, তার আমি থাকা দরকার। আজি অনুষ্ঠানটা রাখো, গিরক আগো, ডাঙরে গিরক আগো রয়ে গেছে। আমার একান্তই থাকা দরকার। হরি বল, হরি বল। শান্তি বললাম নে। বাহ। চিরদিন মোরে মধুবন গিরিগিথানি, ভারতত আছে আমার শ্রদ্ধেয় দিলীপদারে মি ভিডিও না তুললু। আমার সমাজর দিকপাল আমি ইয়া করে। লগে আছে আমার শ্রদ্ধেয় দাস। কাকা কতই চালা? কাকা কতই চালা বললা? মোর নাঙে ফুলাবন। কাকা কতই চালা? হ্যাঁ? দাদাই মোর প্রোফাইলে গিয়ে শেয়ার করে দিস, বলে তোমার বিদায় দিলে তোমার মোবাইল। অনুষ্ঠানর মধ্যে আছে আমার পরিসম্পাদক সুনীল দারে আমি সাক্ষাৎ করুরি। অনুষ্ঠান দেখা দি আমার আর তো আরো করিল, বারো অনুষ্ঠানরে সাফল্যমণ্ডিত করে তুলিল বিনি করুরি আমার ওজা রাজধারীগো এবং আমার মণিপুরী নৃত্যকলার সম্মানিত প্রশিক্ষক বিধান ওজারে মি ভক্তি কাতকরুরি। বিরোধিতা না রে। ও, বজি, বজি না রে। না, না, বজি না রে, না, না। আরে, না, এর একেবারে স্মৃতি আর নাই। মানুর কোনো, হ্যাঁ? না, না, চলো, চলো, এলান, চলো। বারো বুঝিল, ভিডিও আনছিল, সেই হিসাবে ফুলবো পারা হয়েছে। হ্যাঁ। ভগবান জানে। সম্মানিত সুধীবৃন্দ, সবাইকে শুভ সন্ধ্যা। আজকে আমাদের কমলগঞ্জের ঘোড়ামারা গ্রামে হরি সম্পাদক সুশীল কুমার সিনহার বাড়িতে ছোট্ট একটা গানের আসর বসিয়েছি। ভারত থেকে আসা দুজন ব্যক্তি, যাদের ভূমিকা আমাদের সমাজে অত্যন্ত গুরুত্বপূর্ণ রয়েছে। একজন হলেন আমাদের হিন্দু বাংলা মণিপুরী অ্যাসোসিয়েশনের কর্ণধার দিলীপ কুমার সিংহ এবং ওনার সহধর্মিণী রিঙ্কু সিনহা। উনি অনুরোধে একটা গান পরিবেশন করছেন। আমরা সবাই শুনি। বুঝি দেয়, বুঝি দেয়। ভালো, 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 হরি বল। এবাকা পুরি খাবে লাগি, খালি ডিম পেইলা, পানি হমিতে আগে লগে লগে দিয়া পেলা। হ্যাঁ? পানি না ভরি। পানি না ভরানি? না, না, চা নাই, পানি না দে। নাচে রাধিকার লগে। লিরিক্স আর লিখা না, লিখা মাত তারে। হ্যাঁ, হ্যাঁ, বাহ, কথাঙ্গিত জান, বাহ। এহান দি রাসাঙ্গ আর রাসান এহানর ভিতরে আছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। এলাহানর ভিতরে আছে। হারপেইলে কম দাদা। এলাহানর ভিতরে রাসান আছে। তি যেহান মনার উহান। এটা তখন হবো। বাহ। হরি বল। এলা নিকালতে সময় লাগবে है। নাস্তা করছি, নাস্তা করছি। ঝালমুড়ি, ঝালমুড়ি। ঠিক আছে। গরম গরম দুধের চা। হরি বল। বিশিষ্ট মণিপুরী মৃদঙ্গ বাদক কমলা সিংহকে অসংখ্য ধন্যবাদ, অসংখ্য ধন্যবাদ। উনি একাধারে শিল্পী, একাধারে সমাজসেবী, একাধারে সংস্কৃতি প্রেমী। গরম গরম খানি ভাই, গরম গরম খানি। আপনারা শুধু দেখেন ভিডিও দিয়ে কি করা যায়। আর মোবাইলে পাঠানোর ব্যবস্থা থাকলে পাঠিয়ে দিতাম। এই যে গরম খানি। ঝলমল, ঝলমল, ঝলমল। হরি বল। হরি বল, হরি বল, হরি বল। ওকে, এই পর্যন্ত যারা আমাদের সঙ্গে ছিলেন সবাইকে ধন্যবাদ। আবার ফিরে যাব আমাদের গানের স্টুডিওতে। এখন আমরা একটু চা বিরতি। ওকে, সবাই ভালো থাকেন।